우리의 가슴은 살아오면서 경험한 많은 상처들을 감당해내느라 다치고 단단하게 굳어있을지 모릅니다. 감당할 수 없었던 슬픔, 비통함, 상실감 등의 괴로움에 부정적인 감정들로부터 나를 지키기 위해 감정들을 외면하고 눌러두었습니다. 그래서 가슴이 다친 만큼 사랑도 들어오지 못하고 사랑을 주는 것도 힘이 들었을 겁니다. 이제 우리 함께 조금만 더 용기내어 오랜 시간 닫아두었던 나의 가슴을 느끼고 가슴의 이야기를 들어보는 시간을 가져보기로 해요. 잠시 느리고 편안하게 호흡하며 나의 의식을 지금 이 순간으로 가져오겠습니다. 숨을 천천히 들이마시고 다시 천천히 내쉽니다. 숨을 천천히 들이마시고 다시 천천히 내쉬고 천천히 숨을 들이마시고 다시 내쉽니다. 네, 좋습니다. 나의 머리끝부터 발끝까지 내 몸을 천천히 훑으며 지나치게 힘이 들어가거나 경직된 곳이 있으면 몸을 살짝 들썩들썩 움직여서 남아있는 힘도 풀어줍니다. 이제 편안하게 평소 나의 호흡의 리듬에 따라 자연스럽게 호흡하며 제가 들려드리는 이야기 속으로 함께 들어가 보겠습니다. 나는 지금 푸른 시골길을 걷고 있습니다. 온통 초록빛으로 가득한 주변을 둘러보세요. 눈앞에 펼쳐진 야트막한 푸르른 산 길가에 피어난 푸르른 잎들 그리고 그 사이에 유독 빛나는 핑크빛의 어여쁜 꽃들 이 푸르른 기운을 충분히 만끽하며 한 걸음 한 걸음 내딛습니다. 몇 걸음 걷다 보니 눈앞에 푸르른 잔디가 펼쳐져 있습니다. 이제 나를 위해 준비된 이 아늑한 잔디밭에 편안히 자리를 잡고 눕겠습니다. 잔디에 누워 부드러운 구름이 떠있는 살짝 분홍빛을 띠는 아름다운 하늘을 바라봅니다. 하늘의 포근한 빛깔들이 내 가슴도 포근하게 감싸주는 느낌을 느껴보세요. 그리고 이제 눈을 감고 이 자연의 기운을 느껴보기 시작합니다. 싱그러운 풀립의 향이 나의 코끝으로 전달됩니다. 이제 저 멀리서 싱긍볼의 소리가 들려오기 시작합니다. 나의 가슴 한가운데로 전달되는 싱긍볼의 진동을 느껴보세요. 싱긍볼의 소리는 응어리진 나의 가슴을 편안하게 풀어주기 시작합니다. 진동에 내 몸을 맡겨봅니다. 이때 가슴이 답답하다면 숨을 조금 더 깊고 천천히 들이쉬고 내쉽니다. 네, 좋습니다. 이제 나의 의식을 나의 가슴에 집중합니다. 나의 가슴을 가만히 느껴보세요. 가슴이 닫혀있는지 경직되어 있지는 않은지 혹은 어느 한 곳이 불편하거나 막혀있지는 않은지 머리로 판단하지 않고 그저 느낌으로 느껴봅니다. 심장과 심장을 둘러싼 가슴 차크라의 기운도 알아차려 봅니다. 나의 가슴은 가슴은 많은 이야기를 담고 있습니다. 차마 감당하기 힘들어 눌러두었던 감정들 두렵고 두렵고 무서워 회피했던 기억 많은 상처의 이야기들 가슴이 나에게 무슨 이야기를 들려주는지 가슴의 이야기에 가만히 귀 기울여 보세요. 나의 가슴은 어떤 이야기를 담고 있는지 가슴의 느낌에 귀 기울이며 느낌 속에서 함께 머물겠습니다. 혹시 눈물이 흐르면 그대로 흐를 수 있게 허용해 줍니다. 내가 가슴의 느낌들을 허용하는 만큼 승인볼의 진동과 함께 심장을 둘러싼 단단한 벽들이 부드럽게 풀어지기 시작합니다. 나의 모든 느낌들을 허용해 주세요. 가슴이 오랫동안 담고 있었던 이야기들이 풀어질 수 있게 나는 그저 허용합니다. 당신은 푸르른 대자연 안에서 안전하게 보호받고 있으며 사랑받고 있습니다. 그러니 이제는 조금 더 나의 가슴을 느껴보아도 안전합니다. 이제 나의 가슴에 손을 올리고 나의 심장을 느껴봅니다. 심장에 우주의 사랑의 빛이 들어오기 시작합니다. 내가 허용하는 만큼 사랑의 빛은 나의 심장을 채워줍니다. 딱딱하게 굳어버린 방어의 에너지들이 우주의 사랑으로 부드럽고 편안하게 풀어지고 있습니다. 사랑의 에너지는 자연스럽게 나의 심장이 필요로 하는 것을 넣어주고 있습니다. 가만히 나의 마음과 심장에서 일어나는 변화들을 알아차려 보세요. 이제 나의 두 손을 가슴에 올려놓고 심장을 어루만져 보겠습니다. 숨을 천천히 들이마시고 다시 내쉽니다. 이제 나의 심장에 내가 전하고 싶은 이야기를 전해보세요. 나의 진심을 가슴에 전해봅니다. 가슴아 그동안 많이 외롭고 많이 힘이 들었지. 너의 이야기를 이제야 들어주어 정말 미안해. 오랫동안 기다려주고 나를 지켜주어 고마워. 정말 많이 애썼어. 그리고 나의 사랑을 나의 가슴에 전해보겠습니다. 괜찮아 그래도 나는 너를 사랑해. 괜찮아 그러니까 나는 너를 사랑해. 사랑받는 데에는 아무런 이유가 없으니까 나는 아무 조건 없이 너를 많이 많이 사랑해. 나의 가슴이 열리는 만큼 나는 더 많은 사랑을 받아들이고 또 더 많은 사랑을 나눌 수 있습니다. 지금껏 나를 지켜내느라 많은 아픔들을 간직하고 있는 나의 가슴이 이제 조금씩 편안해질 수 있게 이제부터 가슴의 이야기에 귀를 기울여 주기로 해요. 가슴이 느낌을 통해 나에게 말을 걸어오면 이제는 외면하지 않고 가슴의 이야기를 들어주세요. 우리의 영혼은 성장을 위해 많은 부딪힘의 경험을 통해 많은 부정적인 감정들을 경험하였고 나는 이제 감정을 놓아버림으로써 한 걸음 더 성장하기를 선택합니다. 나는 나를 아무런 조건 없이 받아들이고 사랑합니다. 나는 사랑의 힘으로 지난 모든 상처를 치유하겠습니다. 나는 내가 사랑하는 사람들에게 사랑을 보냅니다. 나는 내 삶에 있는 모든 사랑에 감사를 보냅니다. 나는 사랑의 마음과 셔 hvad containers 감사합니다.